สวัสดีครับทุกคน สิมาเฮ็ดก๋วยเตี๋ยวลูกค้าก่อนนะทุกคน ลูกค้าสั่งมาเส้นเล็กเนื้อทุกอย่างสอง จัดไปเลยเนาะทุกคน ตอนแรกเราก็ต้องมาลวกเส้นก่อนเลย เปิดแก๊สขึ้นให้มันเดือดๆ เนาะทุกคน พอน้ำซุปมันร้อน น้ำตกข้นๆ ราดลงไปมันก็หอมห่วยๆ เลยแหละ ร้านก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูนายสำเร็จเนาะ อยู่นครปฐม แวะมาลองมาชิมได้ ร้านนี้อยู่ฝั่งตรงข้ามท่าพัสดุนครปฐม หรือว่าสิห่างจากแมคโครนครปฐมประมาณ 1 กิโล ร้านอยู่ติดถนนใหญ่เลย อยู่ร้านเฮาก็สิมีทั้งก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมู เนื้อกับหมูเฮาก็สิแยกคนละหม้อกันเนาะทุกคน อันนี้ก็สิเป็นเส้นเล็กเนื้อทุกคน ลูกค้าสั่งมาเส้นเล็กเนื้อทุกอย่างน้ำตก จานใหญ่ๆ เลยเนาะ เนื้อนุ่มๆ เลยเอาให้ เนื้อเปื่อยก็ชิ้นใหญ่ๆ งามๆ ต้มไปเปื่อย ก็ลูกค้าคนใดผ่านมาเส้นนี้ก็แวะมาลองมาชิมได้ มาฮอดท่าพัสดุก็ชิดซ้ายไว้เลยเนาะทุกคน ก็สิเห็นเต็นท์สีแดงๆ เนาะ ป้ายร้านก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูนายสำเร็จ หรือว่าสิเป็นพวกกับข้าวร้านเฮาก็มีคือกัน พวกกะเพรา พวกข้าวมันไก่จั่งซี้เนาะทุกคน ลูกค้ามากินก็สิสั่งกะเพราเนื้อเปื่อย แล้วก็เกาเหลาเนื้อทุกอย่าง ร้านเฮาก็สิเป็นก๋วยเตี๋ยวน้ำตกเนาะทุกคน ทั้งก๋วยเตี๋ยวเนื้อ ก๋วยเตี๋ยวหมูสิเป็นน้ำตกหมดเลย ก๋วยเตี๋ยวร้านเฮาก็สิปรุงให้พร้อม ว่าลูกค้าสิปรุงเพิ่มก็ต้องชิมเบิ่งก่อนแหน่เนาะ เพราะว่าทางเฮาก็ใส่พริกใส่น้ำปลาไปให้แหน่แล้ว เดี๋ยวมันสิเค็มแล้วมันสิเผ็ดว่าจั่งซั้น แล้วลูกค้าสิกินต่อบ่ได้ ตอนนี้ก็ฮอดขั้นตอนเอาน้ำซุปราดลงไปแล้วทุกคน เป็นจั่งใดหน้าตาสีสันก๋วยเตี๋ยวร้านเฮา เป็นตากินบ่ทุกคน เนื้อสดเฮาก็บ่ต้องลวกสุกแฮงเนาะ คันลวกสุกหลายเนื้อมันสิเหนียว ตอนนี้ก็พร้อมเสิร์ฟให้ลูกค้าแล้วทุกคน